สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูดสามน้อยค่ะ ในช่องของเจ๊ตา ฮานอยมีทุกมื้อ ออกทุกมื้อ แล้วก็จะมีสี่เซียนดังค่ะ เจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่ง เจ๊ตาพารวย ฮานอยมีทุกมื้อเนาะค่ะ อันนี้จะเป็นประวัติของมื้อวานนี้ค่ะ วันที่ 28 วันที่ 28 เจ๊ปากแดงเข้าไปรอบหนึ่งเนาะค่ะ แล้วก็ อ.สมใจเข้าไปสองรอบเนาะ อ.สมใจสองรอบ ฮานอยของเมื่อวานค่ะ ของเมื่อวานนี้ของเจ๊ปากแดงเพิ่นเข้ารอบหนึ่งอยู่ค่ะ เบิ่งของไผก่อน ของเจ๊ปากแดงก่อนเนาะค่ะ ประวัติของเจ๊ปากแดง แนวทางใหม่มาแล้ว วิ่งรูดเนาะ เพิ่นก็เข้าไปอยู่ค่ะ เทิงสองตัว เป็นของวันที่ 28 เข้าไปรอบพิเศษค่ะ รอบพิเศษ สามตัว 794 95 ล่าง ของเพิ่นออกตัวกลับเนาะค่ะ ออกไป 59 ฮานอยออก 95 ค่ะ เจ๊ปากแดง เอฟซีเป็นจั่งใดแหน่ ไผได้ก็ดีใจนำเนาะค่ะ ถ้าไผโชคไผหมานนำเจ๊ปากแดงมื้อวานนี้ ดีใจด้วยค่ะ คันไผยังบ่ทันตาม บ่ทันได้ก็มาตามใหม่ไปต่อเนาะค่ะ เป็นของมื้อนี้วันที่ 29 เนาะค่ะ รูดสามน้อย รูดสามน้อยค่ะ มีทุกวัน ได้แก้มือทุกมื้อ รอบแรกก็จะมี รอบแรกก็จะรอบพิเศษค่ะ พิเศษรอบแรก 5 โมงครึ่ง รอบที่สองปกติ 6 โมงครึ่งค่ะ VIP 1 ทุ่มครึ่ง รูดสามน้อยในช่องของเจ๊ตา เอาเตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง เจ๊ปากแดง มื้อนี้วันที่ 29 เนาะค่ะ วิ่งรูดเพิ่นให้มา วิ่งรูดเพิ่นให้มา 5 กับ 0 สองตัวสี่หางค่ะ 03 02 57 58 เบิ้ล 55 00 สามตัวสามหางค่ะ 503 058 502 วิ่งรูดเด่น 5 รอง 0 ค่ะ สองตัวเน้นสองหาง 03 กับ 58 จ้ะ สามตัวเน้นหางเดียว 503 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง ไปต่อค่ะ แคปหน้าจอแล้วมาไปต่อ ไปต่อเป็นของใคร เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ อ.สมใจเนาะค่ะ อ.สมใจเข้าไปเมื่อวานนี้ วันที่ 28 สองรอบ วิ่งรูดสองตัวเข้า พิเศษ รอบพิเศษรอบแรก 794 สามตัว 95 ล่าง ของเพิ่นเข้าไปสองตัวบนค่ะ 94 ตัวเน้นตัวเจาะแบบบ่ต้องได้กลับเนาะค่ะ อ.สมใจ 94 สองตัวบน รอบปกติ สามตัว 905 ล่าง 44 เพิ่นเข้าไปค่ะ 44 ล่างเนาะ ตัวเบิ้ล เบิ้ล 44 เข้าไปล่างเนาะ สองรอบค่ะ อ.สมใจ อ.สมใจเข้าไปสองรอบ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เจ๊ปากแดงนำค่ะ ที่เพิ่นให้แนวทางมาวางทางช่องของเจ๊ตาอยู่ตลอดเนาะค่ะ เอา ไผจะตามต่อวันที่ 29 ตามต่อ อ.สมใจค่ะ รูด 3 หน่วย อ.สมใจ วิ่งรูดเพิ่นให้ 4 ให้ 4 กับ 2 ค่ะ สองตัวสี่หาง 46 47 26 25 เบิ้ลค่ะ 44 แล้วก็ 22 สามตัวค่ะ สามหาง 425 247 426 วิ่งรูด 4 กับ 2 เด่นเท่ากันเนาะค่ะ 4 กับ 2 เพิ่นเน้น เพิ่นเด่นให้เท่ากัน สองตัวค่ะ เน้นสองหาง 47 กับ 25 47 กับ 25 เน้นสองตัวสองหาง สามตัวเน้นหางเดียวค่ะ สามตัวเน้นหางเดียว 425 แคปหน้าจอครับ ไผจะไปต่อกับ อ.สมใจเนาะค่ะ อ.สมใจ แคปหน้าจอค่ะ เรามาไปต่อกัน ไปต่อ แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งรูด 3 หน่วยของวันที่ 28 หลุดไปเนาะค่ะ แนวทางพ่อเก่ง ขอโทษขออภัย FC ที่แนวทางของเพิ่นหลุดไปเนาะค่ะ ขออภัยแทนเพิ่นหลายๆ เข้าไปวิ่งสองตัวเนาะค่ะ วิ่งรูด 8 1 สองตัวไม่เดิน เบิ้ลสามตัวไม่มา มาไปใหม่ไปต่อ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เพราะว่าเลขจะหลุดไป กำลังใจให้กันเหมือนเดิมค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งที่ให้มาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แนวทางพ่อเก่งค่ะ เอามารูด 3 หน่วยกับเพิ่นมื้อแลงค่ะ ใครจะตามต่อเตรียมแคปหน้าจอเนาะค่ะ รูด 3 หน่วยแนวทางพ่อเก่งเพิ่นให้มาวิ่งรูด 7 กับ 2 ค่ะ สองตัวสี่หาง 74 73 26 25 เบิ้ลค่ะ 77 22 สามตัวสามหาง 762 273 225 วิ่งรูดค่ะ 7 เด่น 7 รอง 2 สองตัวค่ะ 73 กับ 26 สามตัวเบิ้ล สามตัวเน้นหนึ่งหาง สามตัวเน้นหนึ่งหาง 273 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับแนวทางพ่อเก่งเนาะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ แคปหน้าจอค่ะ เราไปต่อ ใครจะไปต่อกับเพิ่นมื้อแลงก็แคปหน้าจอ รูด 3 หน่วยค่ะ ช่องเจ๊ตา ฮานอยมีทุกวันออกทุกวันเนาะค่ะ FC ใหม่ถ้าผ่านเข้ามาเห็นเป็นครั้งแรกเนาะค่ะ ถ้าชอบแนวทางนี้ ถ้ายังบ่ทันกดติดตาม ก็กดติดตามไว้ค่ะ ถ้าชอบทางช่องแนวทางของทางช่องเจ๊ตาพารวยเนาะค่ะ บ่ทันกดติดตาม ฝากกดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา กระดิ่งแจ้งเตือนไว้นำค่ะ รูด 3 หน่วยค่ะ เห็นอยู่นี่ประวัติของเจ๊ตาค่ะ ของเจ๊ตาหลุดไป กราบขอโทษขออภัยค่ะ วันที่ 28 หลุดไป แนวทางเจ๊ตาบ่เข้าเนาะ สองตัวเบิ้ล สามตัวไม่เดินเนาะค่ะ ไม่เดิน มันจะเป็นวันที่ 29 เป็นของมื้อนี้ค่ะ ไปต่อมื้อแลงแก้มือใหม่ ฮานอยมีทุกวันออกทุกวันเนาะค่ะ รูด 3 หน่วยค่ะ ทั้งช่องของเจ๊ตา รูด 3 หน่วย ใครจะไปต่อกับเจ๊ตา เตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ รูด 3 หน่วย รูด 3 หน่วยกับเจ๊ตา 29 วิ่งรูดค่ะ 4 กับ 3 สองตัวสี่หาง 45 46 31 30 เบิ้ลค่ะ 44 33 สามตัวสามหาง 430 445 346 วิ่งรูดเด่นเท่ากัน 4 กับ 3 ค่ะ เจ๊ตาให้ สองตัวเน้นสองหาง 45 กับ 30 สามตัวเน้นหางเดียว 430 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตาพารวยมื้อแลง ฮานอยมีให้แก้มือซุมื้อเนาะค่ะ มีสามรอบ รอบแรกพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ ในช่องของเจ๊ตาพารวยเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับฮานอยมื้อแลง เทิงสามน้อยเนาะค่ะ รูดสามน้อย สามรอบ โชคดีกันทุกคนค่ะ มื้อนี้ขอให้พี่น้องมีความสุข ให้มีสุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ